বড় ভাই, দিতাম না রে, বড় ভাই। আচ্ছা। ইয়া আল্লাহ! এ কিতা হইলো, কই গেলা? Subscribe now. এই ভাগনা, একটা সিগারেট দে তো। সিগারেট ডেম লাগে না কিতা, না? না, ডেম নাই। দোকানো তো ভালা ব্যবসা করো না? তো দোকানো ট্যাক্স দিস নাকি? কেন, বড় ভাইর দিকে একটু খেয়াল নজর রাখিস। আচ্ছা, ঠিক আছে। যা, তোমার ভালাই হলো, আইলা খাও। টেকা দিয়া যাও। এই শালা, কিসের টেকা? টেকা দিবা, সিগারেট নিবা, টেকা দিবা। এই বড় ভাই, দিকে একটু টেকা দিও, হইয়া লাগে। আবার রাখ, আমার বড় ভাইরে একটা ফোন দাম। টেকা দিয়া যাও। আমরা ইনো খাই, তইলে খাইতে অইলে টেকা লাগলা না। হ্যালো ভাই, কই তুমি? তাড়াতাড়ি আও ভাই, আফসান আমার বারোটা টেকা খুঁজে রে। আও, ও আমার ভাই এটা, শালা। ও আইলাম। হ্যালো। ও নেতা, কিতা খবর, ভালা নি? ও, তুমি ফোন দিলায় না? ও ভাই, মাইলে। ওই রে, ও ভাই, ধান্দা মাররা রে, ও একলা একলা কইলা না কথা, হ্যাঁ? আমরা তো রে বা গাঁওর নেতা বেটা, ইতা তো মাতিয়াও লাভ নাই, অয়। আচ্ছা, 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 নেতা, আপনারে পরে ফোন দিলাম। ও, ছোট ভাই, এটা বেজা লাগে, আচ্ছা, আচ্ছা, ওকে। ওকে ভাই, আমি খাইছি, ওরে আমার চিন্তা, আমার টেকা দে। কিতা হইছে ভাই? কিতা হইছে? তুই আমার ভাইর কাছে টেকা তুললে। তুই বারো যাও না। জ্বালাই ফালাই দিমু, জ্বালাই ফালাই দিমু, চিনো না, জ্বালাই ফালাই দিমু। কিতা হইছে ভাই? তুমি আমার ভাইর কাছে টেকা তুললে। কিলা কেন আছে ভাই? তুমি আমার ভাইর কাছে, তুমি আমার চিনো না। ভাই, ইটা তো ঠিক নাই ভাই। নয়া আইছো, নয়া আইছো নি? আমি দোকানদারি কররাম ভাই। ট্যাক্স দিলাই রে, ট্যাক্স দাও ভাই। ট্যাক্স। টেকা বার করো না। ভাই, ইটা ঠিক নাই, ইটা করো আপনি, ইটা ঠিক হইছে। মুরগা ইয়ানো মুখা মেরুদণ্ড ভাঙিলি, বারো। ইটা ঠিক না ভাই, আপনার জুলুম হইছে ভাই। মানে, যেটা মানে স্যার, তা মাত ভাই, ইটা ঠিক নাই। আপনি কিন্তু জুলুম কররা। আল্লাহর কসম কইরাম, তোরে মারি দিমু, তুই চিনো না, নেতা চিনোস না, বারো। বারো যা। জুলুম কররা ভাই আপনি ইটা। ও ভাই, অখন অইতো না। বারো যা। কিতা? ভাই, কিতা হইছে? বুঝি দেন, আপনি এই যেটা আমার লগে মাতরা, তুই আমার ভাইর কাছে টেকা খুঁজলে কেনে? জি? তুই ভাইর কাছে টেকা খুঁজলে কেনে? আপনি তো তানোর কাছে টেকা আমি খুঁজছি, পাই দেন খুঁজছি। টেকা দিছিলে নি? না। আইয়ো। তা তো আপনি বিচার করবা, আল্লাহ বিচার করবা ভাই, তা। বিচার করবা নি আল্লাহ? আল্লাহ বিচার করবা। ও বড় ভাই, আপনি কিতা পাওয়ার দিলা? বড় গাঁওর দোকানর যে একটা ললিপপ পাইতা হয় না, টেকা দেওয়া লাগে। ও, তোরে আমি কিতা কইতাম? তোরে আর কইতাম নি? সেদাইয়া দিয়া আইতে রে। আমার এনে হে জিও করে আর কুদিয়াইলে গাইলি করে। তুই আমার ভাই, তুই আমার লগে রইছত না রে, তুই আমার ছোট ভাই হইছত না। আমার ছোট ভাই জানলো রে, বাগলান মুর্দা থাকলো রে, বাগল লাগান। তোর ও, তো আমার নন। আচ্ছা, অখন থাকি আমি মারিলিমু। মারিস? মারিলিমু। মারি আমারে কইস। আচ্ছা। হাট। ঠিক আছে। এই, ওই যে সাদিক বে, সাদিকরে দেখা যায় না। ভাই, বা, ফোন দিলাম, এমন তো আশেপাশে আছে। ফোন দে যাই। এ, সাদিক কই বে? ও, ও, আনা বিড়ি যাস, তুই আতা তুই। হ্যাঁ। ওই রে। ও সামনে একটা। এ, সাদিক কি রে? হন ভাই। ওয়ালাইকুম সালাম। কিতা রে সাদিক, কিতা খবর? জি ভাই, কিতা খবর? কিতা? বুঝলাম না, মালও তো দেস না আমরারে দেখা যায়। কোনটা খাই, খাই ও মিলে না ভাই, বালা বল্লা মিলে না। বালা না অইলে তো আর আপনারে কইয়া লাভ নাই। তা ছোট ছোট ইতারে কইয়া তো লাভ নাই। বুঝলাম, তোমরা গেছে দিরায়। না। আচ্ছা, ওখানে ভাই, তো আর বুঝরা। ওখান তো মানুষও নাই, ও দুই, ওখানে ও যে টেকই দিছি না আপনি? চিন্না টেকই রে। ওদিন একদিন কিছু করছিলাম। ওই যে, ওই বিল্ডিং এর মালিক রে কাম লইতাম। বিল্ডিং এর মালিক যে কাম লইয়া বুঝছি নি, বড় লোক অইলে অইতাম। এ মাতে, এ কুন্তা মাতে, করতে পারে না, ওরা এর ভাই খালি বড় বড় স্বপ্ন দেখে। হ্যাঁ? এই, এ কি চাই, ও যে ও বিল্ডিং এর মালিক, টেকই? টেকই মিয়া। হয়। তুই তো চিনস না। আমিও চিনি। টেকই মিয়া, দাড়িআলা নি? হয়। ও, এর কাছে ফান্দার আছে। এরে পাইলে তো কাম লইলে আমার। ও এরে পাইলেও আমার কান্দাত লই আইবে, ওকে? নাম দিলা টেকই বাট্টি, এর মানে টেকার অভাব নাই। লুকাও, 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 লুকাও। এই, এই, এই। আরে বাবা, আমার কি হইছে, কি হইছে? চোট উট পাইছত নি? টেকই চাচা, তোমার কিচ্ছু হইছে নি বা? আরে বাবা, আমার কিচ্ছু হইছে না বেটা, টেকা নেবি দেন, ইখান সমস্যা নাই। এরে তুই চিনস নি? মালিক, আটু ভাঙ্গিলিছে হারামজাদা, এ তো মরম আলীর ফুয়া বা। ইয়া, মালিক, এর বাপ তো বেটা খুব ভালা আছে। ওই বা, যে কোনো সময় নমাজো গেলে বেটা মাতাইতা, সামনের কাতারো দেখা হইতো বা। ইয়া, বালার ঘরো তো কমিন কিলাবে জন্মিল, আল্লায় বালাই করুক। আসলাম। তা কয় না নি? বিল্ডিংর টেকা কুনটা দিতাম? বিবেকও নাই, পাইলা না, তারা কিতা করমু? কয় না নি চাচা, টেকই চাচা, আলিমর ঘরো অই যায় জালিম, অউ এক ধরনর জালিম অই গেছে, অউ যেন। ইয়াল্লা, ইয়াল্লা। গরিব মানষর টেকা গুনতা মারিয়া নিল। আইছিল জানর উপরেদি, গেছে গি ধনর উপরেদি। কইলাম বেটা, এরা ঈদ উদ করলো অনে, শান্তি মতে দিলাম অনে, ঈদর একটা দিন তারা পাইলো না কিচ্ছু রে ভাই। চাচা, ইতা দুনিয়াত নীতি উঠি গেছে, গরিবর হক ডাকাতি করিয়া নিছে গি। ওই রে বাবা রে, ওই রে বাবা। তার বিচার করুক, তার বিচার অইবো একদিন। আল্লাহ, আল্লাহ বেটা, তার বিচার অইবো। আমরার টেকা নায়, গরিবর সব টেকা। আল্লাহ তার বিচার। অন্তরে লাগে। কিতা হলো? কিতা খবর? ও করোনার লাগি কিতা বন্ধ, বুঝছ না, কিতা বন্ধ। তবে ইদু তো আসবে, তাহলে মনে আছে। কিতা করতে? তোমরা তুমি টেকা পয়সা নাই। কোনটা জানো নি? কিতা? আমরা জানি গেরামর বড় বড় সিট টেকা ওই। তাই না যে রেন্টও বেচা দেখতে হবে। ও, এক কথা মনো করছস রে ভাই তুই, এক কথা। ও বুঝ, বেটা এমন মানুষ, বেটা কাছে আইলে তুমি কাইটা যায় না। ও বেটায় যে কোন বেটা টান বাইটা দেয়, ও গেছে এতিম স্কুলর গেছে। ও আমি কইছি আমি দেখু বন্দর থেকে আইরাম আবার আসি আর কি। আর আমার ভাই আমরা গ্রামর যে কালা লইয়া বেটার নাম চিনলাম না, বেটা কইলো, "ওলা ওলা কিতাবে আনছি।" বড় মুরব্বি, সুয়ার মুরব্বি, মুরব্বি, বড় মুরব্বি, ওলা ওলা চিন্তা হইছে, আমি কইলাম, "কিতা কইবো?" তা হুনে বেটা ভালা লাগে বেটা। খুব ভালা। এতিম, এতিম মানুষ না আসলা, পাক্কা টেকা বলে বেটা নিছে গি। ইতা আল্লাহ বরদাস্ত করতা না। ইতা দুনিয়াত ইতা জুলুম করিলিরা, আর শেষ। ও দুনিয়াতে ওই তার লাগে বিচার করিলিরা। ঠিক আছে। যে একটু বুয়াই মিললা আর করিলা, আমরা কিতা বুয়াই দিন, আমরা ইচ্ছা হলে করতে পারি না। তার জীবনে তার বুঝবো, সময় তারা বুঝবো। বুঝবো, কিতা করবে তে আর? বন্ধু, চা তো যে গরম রে, ফাইভ স্টার। আরে ভাই, দেবো খাইরে ভাই, উঠ, উঠ। আমি উঠে ভাই, লাগি ভাই, দোস্ত, দোস্ত, খাইতাম। ওই যে উঠ। হইছে বেটা। চা মজা আছে, ভালো। এরা বিষয়ে আমরা দেখবো না কিতা করা থাকে। হ্যালো, আসসালামু আলাইকুম ভাই। ও, জি, অয়। তে আপনে খবর পাইলা কিলা? কালকে তে ওই যে টেকই মিয়ারে লইছিলাম, বুঝছইন নি? না, 2 লাখ টেকা বার অইছে মাত্র। ও, ইতা 2 লাখ টেকা কুন্তা অইতো না, ইতা পানি গরমর টেকা নায়, বুঝছইন নি? কালকে লইলিছিলাম টেকা। ও, এখন কই আপনে? কিতা কর, গুনানো? ও ভাই আনি, ও ভাই আনি। আচ্ছা, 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 আমি নেতা রেডি আছি আমি। ওকে, ওকে, আসসালামু আলাইকুম। ওকে, আমি আছি, উবাত আছি, চিন্তা করেন না, ওকে। হায় রে, বললা আমার গেছে মরে রে। হায় রে, কপাল রে। ও বা, তুমি মরমর ফুয়া নি বা? জি অয়। তোমার লাখান আমারে ছিনতাই করিয়া, মারিয়া, টেকা পয়সা সবতা লইয়া গেছে গি, বুঝছো নি? সেম আপনার লাখান লাগের রে বা, বুঝছো নি? ও তো, আমি এলাকার মানুষ লইয়া এগু একটা আন্দোলন সৃষ্টি কররাম, গরিবর টেকা মারিয়া খাইছে, বুঝছো নি? আপনে নিশ্চয়ই আপনার চেহারায় বুঝা যার, হ্যাঁ, আপনে। রিল্যাক্স থাক। এই, কউক্কা। বাংলা মালের ধরেন না, মদের বোতল ছেড়ে দিয়ে হাতে শরবত নিয়েছি, অখন বেশি মাতাইস না, মাথা নষ্ট আমার। তুমি কিতা খাইলিছো না কিতা? মাথা নষ্ট যাকি? খাইলিছো না কিতা? ও বস, কিতা কয়? কি হইছে তুই? না, তোমরা বসে মাল খাইলিছো না, আমার আমার বসে মদ খাইন না, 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 শরবত। যা, এই। ঘটনা ঘটাইলিবো। এই বা, ওগুলো লইয়া যা, ওগুলো লইয়া যা। ঘটনা ঘটাইলিবো। যা, ওগুলো লইয়া অফিসে যা, অফিসে লইয়া যা। হঠাৎ আজরাইল পাঠাইয়া তোরে নিতে পারে তুলিয়া, কিসের আশায় রহিলি রে মন মালিকেরে ভুলিয়া, ও তুই মালিকেরে ভুলিয়া, মালিকেরে ভুলিয়া, ও তুই মালিকেরে ভুলিয়া, তুই মালিকেরে ভুলিয়া। ধন সম্পদ পাইয়া হাতে কলি জমিদারি, ক্ষমতার অহংকারে করলি বা, ও তুই করলি বা। ধন সম্পদ পাইয়া হাতে কলি জমিদারি, ক্ষমতার অহংকারে করলি বা, ও তুই করলি বাহাদুরি। ও তোর রেশমি পোশাক সোনার আংটি, ও তোর রেশমি আল্লাহ, আমি কিতা দেখলাম আল্লাহ? ইয়া আল্লাহ, আমি আর মানষর লগে কিতা করতাম না আল্লাহ। আল্লাহ, আমারে মাফ করি দিলাও আল্লাহ। আমি আর মানষর লগে কিতা জুলুম করতাম না আল্লাহ। ইয়া আল্লাহ, আল্লাহ, ইয়া আল্লাহ, আমি তো ভুল করেছি, মানষর লগে কিতা করলাম আল্লাহ। আল্লাহ, তুমি আমারে কিতা দেখাইলে আল্লাহ, আমি ভুল করতে পারি না।